감사합니다. 오늘도 이렇게 내 아버지의 지극정성으로 우리같이 부족하고 우매한 자녀들을 택하사 이 땅에 교만하고 거만한 자들을 겸손한 자의 자리로 낮추기 위하여 부끄럽게 하기 위하여 아버지 그들 앞에 이토록 상한 갈대보다 더 약한 이 자녀를 통해서 오늘 이렇게 저 미국에 긴 레이스를 펼치고 이제 잠시 숨고르기를 할 이제 내일이면 확정 판정을 하나님께서 이미 받는 걸로 돼 있다고 말씀하신 대로 아버지 이제 오늘까지 최선을 다해서 아버지 하나님의 사명자로 트럼프 미국 45대 제45대 대통령 당선자께서 지금 이제 그 긴 레이스를 접고서 이제 새로운 시대를 열어갈 리더로서 이 온 세상을 이끌어갈 리더로서 저와 함께 아버지께서 택하신 이 자녀들을 온전한 사명자로 강한 성령님의 이끄심으로 기름 부어주셔서 더욱더 넘치게 부어주셔서 구하지 않는 것까지도 아버지께서 채워주셔서 아버지 하나님의 지혜와 명철을 더하여 주셔서 그 외에 나머지는 오직 이 두 사람에게는 필요가 없사온즉 아버지 오직 내 아버지의 영광을 나타내는데 목숨을 다하여 이 땅에서 어둡고 불의한 세력들을 악한 세력들을 걷어낼 수 있도록 아버지 강하고 담대하고 아버지 두려워하지 말라 내가 너와 함께함이라 놀라지 말라 나는 내 하나님이 됨이라 이사야 41장 10주여 41장 10절의 말씀을 저 며느리를 통해서 올 여름에 주신 대로 아버지 이 창공을 가르고 아버지 하나님의 아버지 하나님께서 네 가지 속성 중에 송아지, 사람, 사자 그는 땅에서 사는 것이요 이 독수리가 가장 하나님의 형상을 닮은 독수리 그 독수리는 하나님이시고 이 독수리과에 속하는 이 매는 아버지 지금 이 트럼프에게 이 매처럼 아버지 하나님의 그 권능을 힘을 실어주셔서 이 땅에 어둡고 불의한 세력들을 이제 더 이상 그들이 한 발도 앞으로 나가지 못하고 결국 내 아버지의 영광의 빛 가운데 저로 하여 온전히 걷어내게 하여 주시는 놀라운 역사 나타내 이루시옵소서. 주여 이 땅의 어두운 가운데서 이 어두운 세상에서 이 강한 빛을 아버지 하나님의 자녀 이 곽해양으로부터 아버지 받아서 아버지 저 트럼프에게 아버지 하나님의 그 능력을 더해 전해줄 수 있도록 저와 트럼프로 한 곳에 해놓으신 내 아버지 참으로 감사하며 영광 돌립니다. 거룩하신 우리 구주 예수님의 이름으로 기도드립니다. 먼저 이거 매인데요. 매. 독수리과에 속하는 큰 매. 매도 작은 매가 있고 그런데 여러 가지인데 큰 매. 이제 학대해보면 알지만 주여 잠깐만 땡겨볼까요? 내 아버지께서 이렇게 저기를 하신다고 말이에요. 자, 완전히 독수리잖아요. 독수리과 이 날개의 이 장엄함, 잡새들 마냥, 날개가 생기다 만 게 아니라 이 장엄함을, 이걸 누가 얘기하거든. 하나님의 형상을, 하나님께서 이렇게 직접 이렇게 가장 높은 곳에, 가장 높다는 것은, 이 땅에서 가장 높다는 것은 가장 하나님께 가까운 생물 중에 속성 중에, 하나님의 속성 중에 송아지나 사자도 이 밀림의 왕자, 땅에서는 왕자지만은 별 수 없고, 이 나르는 독수리는 하나님 곁에 거의 가깝다고 말이에요. 그런데 그 독수리과에서 하나님이 독수리고, 독수리다 하면 이 매가 여러 매가 있잖아요. 솔개도 있고, 이제 어쨌든 독수리과는 평정을 이룬다고 말이에요. 모든 세상의 것을. 그리고 이제 이렇게 보면 독수리의 강한 자, 독수리 잎, 독수리 뿌리, 강한 독수리, 큰 독수리가 있는데 그 누가 있냐? 강한 큰 독수리가 이 트럼프 대통령이 이렇게 누워있는 독수리예요. 이 독수리 날개 이렇게 따가 움츠려 있는 독수리. 그 독수리가 자 여기가 제 모습 있고 제 모습 주여. 자 이렇게 보이시면 자 제 모습
주여. 이 내 모습이다 말이에요. 내 모습. 내 모습에 내 머리에 독수리에 발을 딱 걸치고 이라고 지금 앉아있다고 말이에요. 이 트럼프 대통령이 그러니까 어제 서산에서 찍은 것도 내가 내 머리 위에 트럼프 대통령이 있었잖아요. 그랬기요. 요. 제 모습 똑같아요. 아주 정확하게 나타냈어요. 주여. 이 모습이다 그 말이에요. 이 모습이 여 그대로 있다고 말이에요. 거기가 독수리가 큰 독수리가 이라고 내 머리 위에가 딱 앉아있다고 말이에요. 그 여기 독수리에다가 또 트럼프 대통령을 만들어 놓고 주여. 자, 이 모습이에요. 이 모습. 요 같이. 이 모습이에요. 주여. 방카야, 이 오래비 얼른 데리러 와야 돼. 얼른 가서 이제 취임식 전부터 내가 그 취임식에 대해서도 내가 저 주의를 줄 게 있어 지금. 이거 뭐 그냥 일이 아니여. 응? 내 아우 방카 트럼프 그리고 저 다른 동생들도 빨리 듣고 얼른 저 사람 보내서 내가 빨리 미국으로 들어가야 돼. 이게 나다가 말이에요. 나요. 내 모습이다가 말이에요. 내 모습. 거기에 독수리 큰 독수리가요. 독수리가 이렇게 앉아있다고 말이요. 트럼프 대통령이 앉아있다고 말이요. 미국을 이끌어야 미국 독수리가 내 머리에 앉아있다고 말이요. 그러니까 나도 지금 우리나라도 근데 지금 발이 안 떨어져. 발이 내가 미국으로 건너가게 되면 미국을 이해하는 것은 곧 세계를 구하는 길이다 그 말이요. 그러니까 이제 트럼프 대통령이 하루 만에 전화가 버렸더만 하루 만에 삼성그룹 저 봉사 김어거리들은 3년 동안 내가 그렇게 문을 열라고 그래도 어딨어. 주여. 빛이 이렇게 강하게 오고 여기 다 지금 식구들이 나 기름 부음 만든 뺑뺑 들어오는데 아직도 안 온다고 말이요. 이 어리석기가 짝이 없는 이 백성들이 그걸 못 깨달은다고 말이요. 어쩔 거요. 주여. 한마디를 더 하자면 성령님이 열어줘 본 게 아니라 내 생각 나 중학교밖에 안 나왔다. 중학교 미들스쿨 최종 라스트 스쿨 미들스쿨 중학교밖에 안 나왔는데 어떻게 이렇게 하냐 그 말이야. 대학원 나왔다고 박사학위 10개라고 못해. 그러니까 하나님께서 말씀하셨다. 성령이 임하시면 너희로 인하여 아무리 작고 부족한 자녀라도 세상이 감당치 못할 것을 내가 너에게 주어서 세상 교만하고 학식 자랑하고 명예 자랑하고 돈 자랑하고 권력 자랑하는 놈들 가장 부끄럽게 만들어서 골짜기로 내려가게 하리라. 낮은 곳으로 내려가게 하리라. 하나님 말씀은 1.1핵도 안 틀린다 말이요. 자, 영안이 하나님 이거 어떻게 알겠어? 자, 하나님 독수리. 자, 매. 강한 미국을 상징한 독수리가 내 머리 위에 앉아있다가 말이야. 내 머리 위에. 자, 내 머리 위에 트럼프 대통령하고 내 머리 위에요. 이렇게 되네. 이렇게 해요. 내 볼. 아주 사진이네. 사진. 내 얼굴 똑같이 딱 찍었네요. 이렇게 누가 아니라 했어, 이거를. 누가 아니라. 할렐루야! 내 아버지의 방법이다, 그 말이요. 주여, 잠깐만. 이제 내가 조명을 좀 켰어. 내 아버지의 방법이다, 그 말이요. 이건 나다, 그 말이요. 나요. 이게 내 모습이다, 그 말이요. 그 왜 독수리가 이렇게, 독수리요. 이 독수리가 이렇게 해서, 이렇게 움지로 틀고 듣고 있다고 말이요. 나를 발판으로 삼아서 하나님이 나를 통해서 능력을 보여주시니까 트럼프 대통령이 어떻게 해가지고 나한테 준다고 말이요. 그래, 나를 통해서 하신다고. 왜? 그게, 여기 이렇게 나와 있다고 말이요. 강력한 이 하나님의 영광의 빛이 이렇게 막, 이 어두운 세상을 다, 온 세계를 비춰버리니까 트럼프 대통령이 흐뭇해하고 웃고 있다고 말이에요. 웃고. 스마일. 트럼프 대통령만 스마일. 그 옆에 내가 이라고 함께 있으니까. 왜? 여기 마리들 같이 여봐요. 주여. 마리들 같이는 겁을 먹어갖고, 무장 앉아있으면 못해. 여기는 이재명이 삼성그룹 회장, 삼성그룹 부회장 있고, 이건희, 홍나희 전부 다 있고, 우리나라 그룹 총수들도 몇이 있고, 다 있다고 말이에요. 여가 지금 사람들이 다 숨어서 러시아 쪽이고 중국까지 다 김정은이 여가 딱 이렇게 강한 빛이 비춰보니까 김정은이 여가 딱 감옥에 들어가면 여가 철장에가 있고 주여. 자, 그렇게 되는데 자 이제 보면 이거를 뒤로 이제 다시 밀면 자 어떻게 되냐. 여기 독수리 큰 독수리가 있고 내 모습이 여가 있고, 전체로 보면 트럼프고, 또 밑에가 트럼프요. 밑에가 트럼프가 밑에가 일하고 있고, 이 트럼프 얼굴에가
나방카가 있단 말이야. 앞에가. 전면에가 앞에가 있고, 뒤에가 내가 있어. 뒤에 저기에가. 나방카 딸이 아버지 역할을 많이 한다고. 그러니까 나도 모르는데 그저께 내가 너무 심했나 그러고는 함부로 너무 앞서 나가지 마라 하고 나도 모르고 이 사진을 안 봤을 때 안 보고 나 이렇게 한 줄은 모르고 안 보고 여기는 두 아들들 트럼프 아들하고 사이 이렇게 있다고 말이요. 이렇게 좀 한 발 떨어져서 매 옆에가 그래도 매 옆에가 있다고 말이요. 아버지 옆에가 아버지 보필한다고 말이요. 그리고 여기는 내 모습 내가 있고 자 주여 자 독수리 밑에 여기도 마이 곽해왕 여기도 곽해왕 여기는 방카 트럼프 딸 그렇게 해서 트럼프가 이렇게 가족이 지금 이렇게 있다고 말이야. 매를 두고 매 있고 독수리가 여기 앉아 있고 여기 곽해왕이 이렇게 있고 주여 자 이렇게 놓고 계속 이제 사진을 내가 여기서 돌려볼게. 일단 이걸 집어넣고 자 그 다음에 차근차근 이렇게 오는데 자 이게 지금 이제 아까는 여가 있잖아요. 뱅 논다고 말이에요. 독수리 바로 독수리 입 앞에가 있네요. 큰 독수리가 날개 지금 날개를 이렇게 하고 그 위에가 내가 타고 있단 말이에요. 나하고 독수리 위에가 그러니까 트럼프 대통령이 독수리인데 독수리 위에가 내가 있단 말이에요. 마이 곽해왕이 여가 있단 말이에요. 독수리 위에 독수리 목에가 마이 곽해왕이 있고 여기 이제 내 모습 주여. 자, 이 모습, 이 모습이, 모습, 모습, 그 독수리가 내 위에가 따있고, 적은 모습이 여가 또 있단 말이에요. 독수리 위에가. 주여. 이게 하나님의 방법이다. 그 말이에요. 하나님의 방법. 내가 기도할 때, 사명의 큰 수레바퀴, 두 수레바퀴라 했는데, 그렇게 된다. 그 말이에요. 자, 주여. 자, 이렇게 보면, 여기서도, 제 모습이 이렇게 들어있고 두 사람이요. 아들 사이 같이 이렇게 합쳐서 아들 사이가 합쳐져서 내 얼굴이 되고 자, 이 앞에는 방카 아버지 모습이요. 트럼프 트럼프 모습이라고요. 트럼프 대통령 각하 모습이에요. 트럼프 대통령 각하인데 각하 모습인데 얘가 방카가 들어있단 말이에요. 방카 트럼프가 이제 비추고 주여 아버지 감사합니다. 할렐루야. 자, 또, 이제 여기도 한번 당겨보면, 정확하니.